ทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมวัดพระธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ แล้วก็ยังมีเสียงภายในหอกระจายข่าวของวัดคันธารามต้งอ้อ ตำบลสันก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ตลอดจ๋นตี้วัดลอยเคราะห์ ตำบลจ๊างก๊าน อำเภอเมือง จังหวัดเจียงใหม่ แล้วก็ยังมีแถมหลายๆ วัดหลายๆ หมู่บ้าน ตี้ตางสมภารเจ้าวัด ต้านเจ้าอาวาส ตางป้อแก่ ป้อแคว่น ป้อกำนัน ป้อหลวง ตี้เปิดตางหอกระจายข่าว เสียงต๋ามสาย ประจ๋ำวัดประจ๋ำหมู่บ้าน หื้อกับญาติโยมศรัทธา ได้ฮับฟังเสียงธรรมะกั๋นอย่างทั่วถึง พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร และเจริญปอนต้อนฮับญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง ก๋านกระจายเสียงตางหน้าจอเฟซบุ๊กไลฟ์ สถานีมรดกธรรมของวัดวังสิงห์คำ แล้วก็ของ 104 ธรรมะคลายเครียดของวัดฝายหิน ตี้ก่ำลังถ่ายทอดสัญญาณทั้งภาพและเสียง หื้อกับครูบาอาจ๋ารย์ต้านเจ้าและญาติโยม ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ในเวลานี้ ก็ขอน้อมถวายก๋าน ขอเจริญปอนต้อนฮับคุณโยมสรินทิพย์ บุญเลิศ ได้เข้ามาฮับชม ถวายก๋านต้อนฮับต้านเจ้าอาจ๋ารย์พระครูสิริวชิโรภาส ต้านเจ้าอาวาสวัดสันป่าฝ้าย ป่าม่วง นิคมอุตสาหกรรมละปูน แล้วก็เจริญปอนต้อนฮับปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานล่า ดอยสิว ขอเจริญปอนต้อนฮับคุณโยม คุณโยมอำพล รัตตา โยมอำพล รัตตา ขอเจริญปอนต้อนฮับกับคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ เจริญปอนต้อนฮับ ถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยรักษ์ เจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนต้อนฮับโยมชนจันทร์ ซ่อนคำ คุณโยมจรัญ สุทธา ดอยแต้นพระผาหลวง ก็เจริญปอนต้อนฮับคุณโยมทองคำ ทิวงศ์คำ เจริญปอนโยมแม่จันดี วิสุทธินันท์ แล้วก็เจริญปอนต้อนฮับคุณโยมจันฉาย แปงหลวง ก่ำลังเข้ามาชมมาฟังกั๋นตางเฟซบุ๊กไลฟ์หน้าจออยู่ในเวลานี้ แล้วก็ท่านตี้ก่ำลังเข้ามาอยู่ ก็ปะกั๋นวันนี้อากาศเริ่มจะอบอุ่น ก็ยังบ่เถิงกับฮ้อนเตื้อ ยามเจ๊าอากาศจะเย็นๆ มอกสบายสบาย ขวายมาก็เริ่มจะฮ้อนจะหยังละ เดือน 6 ออกมาแล้ว เดือน 6 แล้วก็เดือน 7 ก็จะปี๋ใหม่ ก็จะได้ดำเนินกิจกรรมวัฒนธรรมประเพณี ปี๋นี้ก็คงจะ 50-50 อยู่ อาจจะได้เล่นน้ำกา บ่ได้เล่นน้ำกา กิจกรรมต่างๆ จะสามารถจัดได้หรือไม่ ก็ต้องรอฟังตางราชก๋าน ฟังตางกระทรวงสาธารณสุขเปิ้น เพราะว่าช่วงนี้โรคระบาดก็ยังมีอยู่ แต่เริ่มตะวาวันซืน เปิ้นประกาศเป๋นโรคประจ๋ำถิ่น เจอแจกจบ อะหยังตุ๊ลุง เจอแจกสตางค์กา บ่ใจ้ ถ้าตรวจพบเจอติดเชื้อโควิด เปิ้นก็จะแจกยาหื้อไปอยู่บ้าน ก็เป๋นอันจบ มันจะมอกเฮาเมื่อยกู้เตื้อ ไปฉีดยา ฮับยา ปิ๊กบ้าน แล้วก็ต้องหมั่นเช็ค หมั่นตรวจว่าเชื้อมันรุนแรงหรือไม่ ถ้ามันบ่รุนแรงก็เจอยาเจอหยังเข้าไปมันก็จะหายไป ก็เป๋นสิ่งตี้ดีนะ ใค่หื้อมันเป๋นอย่างอั้นนะ มอกเมื่อยมาก่อนนะ ฟิดๆ ฟาดๆ ไปฉีดยาก็หายอะ แต่ก็จะใดก็จะไปประมาท เพราะว่าถ้ามีโรคประจ๋ำตั๋วนี่อาก๋านมันจะรุนแรง ปี๋นี้ฮู้สึกว่าต้นปี๋เข้ามานี่ลามปามไปหมด พระเจ้าพระสงฆ์องค์เณรก็ติด ข้าราชก๋านก็เป๋น มันบ่เว้นนะ อันหลีกทางหื้อตุ๊เจ้าหน่อย มันว่าเจอตี้ไหนมันก็เอาเหมือนกั๋นหมด ถ้าเฮาประมาท ดังนั้นก็อย่าได้ประมาท บ่ว่าเฉพาะโรคภัยไข้เจ็บ แม้กระทั่งก๋านดำเนินชีวิตประจ๋ำวันเนาะ ตุ๊ลุงได้บอกได้เตื๋อน ตลอดจ๋นครูบาอาจ๋ารย์ก็ได้แนะได้นำมาโดยตลอด ตื่นเจ๊ามาทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรมแล้ว ตรวจตรา สำรวจในรอบตี้ผ่านมา ว่าเยียะอะหยังลงไปตะวา ได้ไปตี้ไหนพ่อง เยียะก๋านอันใดพ่อง แล้วก็เอาลองจั้งคนเดียว ตราชั่งก็คือจิตใจ๋เฮาเนี่ยจะไปเอนเอียง ระหว่างดีกับบ่ดี ถ้าดีนักก็โมทนาสาธุ เพิ่มเติมเสริมดีเข้าไปเรื่อยๆ เหมือนอย่างเฮาใส่กิ๋นข้าวกิ๋นน้ำนะ อันนั้นมันบ่จับ อันนี้มันบ่จับ ก็น้ำป๋ากา ซอสกา หยังกา เติมเข้าไป มันก็ลำขึ้นไป ถ้าว่าตะวาจ๋างแจะแพะ วันนี้ซ้ำลดลงหั้นก็จ๋างไปอีก ชีวิตเฮาก็เช่นเดียวกั๋น ตุ๊ลุงเกยบอกแล้วว่าไม่มีใครที่จะรู้เท่าตั๋วของเฮาเอง เฮานี่แหละฮู้หันสะปะสะปัน ดีชั่วอยู่ตี้เฮา เฮาฮู้เฮาหัน คนอื่นเพียงแต่ผิวเผิน แล้วก็เปิ้นเพียงแต่เป๋นผู้ชี้แนะชี้นำ ตั๋วเราเป๋นผู้ปฏิบัติ ก็จะไปละไปลืม โดยเฉพาะหลักธรรมกำสอน ศีลธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เฮาต้านตังหลายเกิดมาเป๋นมหาบุญนี่นะ ตี้ได้มาอยู่ใต้ร่มบรมบพิตรสมภารของพระมหากษัตริย์ ตลอดจ๋นได้มาปบมาปะพระพุทธศาสนา ซึ่งจาวโลกเปิ้นได้ยอมรับว่าพระพุทธศาสนา หรือพุทธศาสตร์กับวิทยาศาสตร์ไปกู้กั๋นได้ สามารถพิสูจน์หื้อฮู้หื้อหันได้ ฉะนั้นเฮาจะหันว่าโลกเปิ้นก่ำลังยอมรับพระพุทธศาสนาของเฮา แล้วก็ตางยุโรป ตางต่างประเทศ เปิ้นก็เอาไปประพฤติปฏิบัติกั๋น แต่ตางบ้านเฮาเมืองเฮานี่ก็เริ่มจะลดถอยไป ด้วยสังคมตี้เจื้ออย่างง่ายๆ เจื้ออย่างง่ายๆ หันเหตุก๋ารณ์อะหยังขึ้นมาหน่อยก็ปากั๋นหลง ปากั๋นเจื้อ บ่า จิตใจ๋บ่มั่นคง ดังนั้นก็ฝากไว้เน่อ นำเอาหลักธรรมกำสอนในตางพระพุทธศาสนา เอามาใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเฮา ก็จะนำปาหื้อชีวิตและครอบครัวมีความสุข เวลาก็ล่วงเลยไปโวยนักแก่ 10 กว่านาทีละ ก็เข้าสู่หัวใจ๋ของงาน หัวใจ๋รายก๋านเหียก่อน แล้วก็เดี๋ยวต้ายรายก๋านก็ก้อยมาปบมาปะ ก้อยมาอู้มาจ๋ากั๋นดังตี้เฮาได้ปฏิบัติกั๋นมา ลุกเน่อ ใผยังบ่ลุก ลุกเน่อ 6 โมงป๋ายแล้ว ลุกขึ้นมา ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ถ้าลุกเจ๊าลุกขวาย มอกเหิมเพ้อเหิมเฮอก็กิ๋นตังก๋าง ลุกมาทำกิจวัตรส่วนตั๋ว ล้างหน้าล้างต๋า ไหว้พระนบธรรม ตรวจตราความเรียบร้อย วางแผนงานในการดำเนินชีวิตประจำวันในวันนี้ โอกาสบัดนี้เจิญจวนทุกท่าน กลั่นจิตกลั่นใจ๋หื้อใสสะอาด สดับตับฟังพระธรรมเตสนา ตี้ได้น้อมนำมาเตสน์เตสนาหื้อกับสาธุชนญาติโยมตังหลายในวันนี้ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าเข้าสู่ฟังธรรม จุ่งปากั๋นจิตใจ๋นำธรรม จุ่งตั้งจิตใจ๋นำถ่อมถ้าดาฟัง ตั้งโสตางามผาสาทติดไล่ลวาดดาฟัง ปากั๋นจ๋ำแจ้งถี่ จักได้เป๋นตี้อาศัย เปื้อหื้อได้ป๊นโลกตังหลาย อันเวียนต๋ายและเวียนเกิด บ่ผาเสริฐสักประก๋าน หื้อหันตางนิพพานตี้แจ้ง ดังจักได้กล่าวแทงเตสนาดีแล ปะหูตุกขา อะยังกาโย อันว่าความตุ๊กข์ตังหลายในโลกแสนเศร้าโศกแต๊นักหนา ก็เพราะว่ากิเลสตัณหาปาหื้อเกิดตุ๊กข์ มีความลำบากแต๊นักหนา ตัณหาสามประก๋าน คืออันได้แก่กามตัณหา ความปรารถนาใคร่ได้เอาใจ๋ฝักใฝ่แต่อันดีงาม มันติดตวยต๋าม บ่ได้หยุดหย่อน บ่ฮู้ผ่อนวันยาม ติดด้วยรูปงามและนาม ปัญจขันธ์ต๋ามตังห้า ล้วนเป๋นข้าตัณหา ใจ๋แน่นหนาด้วยกิเลส บ่มีเขตบางเบา ลวดมัวเมาแสนส่ำ ตุ๊กข์ยากพร่ำบ่กลัวคาม ตัณหาต๋ามเหน่งหนีบ ร่อนรายรีบเร่รน ตุ๊กข์ด้วยลูกเมียต๋น ด้วยทารุณหาเลี้ยงปาก ตุ๊กข์ด้วยก๋านอยากก็ปอประมาณ ตุ๊กข์ด้วยเวียกก๋านบ่มีว่างจ้อง ตัณหาหน่องปาไป เป๋นตุ๊กข์ภายในและนอก ฮ้อนฮ้ายปอกก๋ายา ภวตัณหาซ้ำอาลัยติดข้อง ในภาวะห้องเขตสงสาร บ่ผันเอานิพพานไว้รอด ดับตุ๊กข์ตอดกังวล ผาถนาเกิดในเมืองคนและจั๊นฟ้า ผาถนาเกิดในโลกหล้าบ่มีตี้สุด ผาถนาเป๋นเตวบุตรทิพย์เตพผู้วิเศษจักรวรรดิราชา ผาถนาใคร่ได้สัมปติตังหลาย วิภวตัณหาซ้ำมีความมุ่งหมาย เมื่อได้ประสบความตุ๊กข์ยากและถูกต้องโลกธรรมแปดประก๋าน เมื่อยามตุ๊กข์ผ่านก็ว่าต๋ายเหียดีกว่า เหตุบ่ฮู้โลกหน้ายังมี เข้าใจ๋ว่าต๋ายเป๋นผีดับวอด บ่กลับปอกที่ลุน เข้าใจ๋ว่าโลกหน้าสูญเสียเปล่านั้นแล วิภวตัณหาปาหื้อเกิดตุ๊กข์ยาก บ่ได้ผาศจากก็บ่ป๊นตุ๊กข์ยากในโลกสงสาร บ่หันตางนิพพานโดยง่าย ย่อมเวียนต๋ายและเกิดใจ๋ใจ๋ อย่าได้ประมาทลาซา จุ่งรีบหาโอกาส อุตสาหะบำเพ็งบุญ จักเป๋นกุณไปหน้า จุ่งถือศีลห้า ศีลแปดประก๋าน จ๋ำศีลกิ๋นตานอย่าขาด จึงจักป๊นบ่วงบาปแห่งพญามาร อันว่าตุ๊กข์ในสงสาร บ่อาจสังขยานับได้ เป๋นตุ๊กข์หาเลี้ยงไส้และคอ เป๋นตุ๊กข์หาเลี้ยงคอและไส้ ตุ๊กข์ค่ำเจ๊าวันยาม ตุ๊กข์ติดต๋ามขันธ์ตังห้า บ่เป๋งหน้าหมายใจ๋ ตุ๊กข์โดยลูกเมียอาศัยกั๋นอยู่ เป๋นตุ๊กข์กับกู้แฝงกั๋น บ่มีสมบัติตันต๋ามใฝ่ กึ๊ดใคร่ได้ซ้ำบ่สมกำผาถนา แสนเวทนา ตุ๊กขาแต่เล่าเนิ่นนายามเลี้ยงลูกเต้าก็ยากแต๊นักหนา ยามเกิดออกมาก็ลำบาก ส่วนร่างกายผู้เป๋นแม่ก็มาเต๋มไปโดยเลือดเหม็นโอไปสลาบ เหื่อใครอาบจุวันคืน แม่ก็มาถ่ายผ้าหลายผืนซักฟอก เลือดยังออกหลายวัน แม่ก็มาแสบแสบคันคัน ก็มีพร้อมเสี้ยง หน้าต๋าหมองเมียงเปิดเหลืองไป เลือดยังใครเหม็นบูด ก๋านออกลูกก็เป๋นอันลำบาก จักดาต๋าย หายใจ๋เกือบวายวอด ก๋ำลังตอดลืมคิง ต๋าดำผิงก่ำเศร้า นั่งเติกเต๊าอิงฝา เกิดลูกออกมาจ๋ำเป๋นได้ปกได้ปอก ผ้าถ่ายออกตื่นยัง ย้อนลูกน้อยขี้เยี่ยวเปียะมาก ได้ซักตากขนไปขนมา ก็เป๋นตุ๊กขาอันนึ่งโสด เป๋นตุ๊กข์โต้ษกับสงสาร ได้กั้นอาหารผิดแผก กั๋วเปียธิแตกภายใน กูกั้นอกกั้นใจ๋หยุดหย่อน กั๋วลูกน้อยอ่อนเป๋นเปียธิกังวล ป้อแม่ก็มาจ๋ำเป๋นได้อดทนกั๋นอยาก อิดหิวมากร่างกาย ก็จ๋นว่าปอเปียปอผอม ตุ๊กข์บ่ได้หลับนอน เป๋นขนาดยามเมื่อลูกน้อยไห้ ก็จ๋ำเป๋นได้ผ่อเล็งหัน ลางเตื้อตะระกาขี้เยี่ยวแปดผ้า ลางเตื้อก็มากั๋วเยื่อ กั๋วหมัดกั๋วไห้ มาคบยำในลูกอ่อน แม่ก็เอาผ้ามาปกงำ แม่ก็มาก็ยบกำมาหอบอุ้ม แล้วก็เอามือตุ้มปั่นกิ๋นนม แสนตุ๊กข์เวบนฮ้อนแล้ว ตุ๊กข์ไม่เอาถมทอง ป้อแม่เจ้าตังสอง ก็มักเปลี่ยนกั๋นหลับนอน กามตัณหาปาส่อนหื้อตุ๊กข์เมื่อเกิด บ่ผาเสริฐในสงสาร ตุ๊กข์ประมาณและผาสุด ตุ๊กข์เพราะลูกกุมาร ตุ๊กข์เพราะศัตรูมีหลายจาติ เป๋นเจ็บไข้ได้พยาธิเปียธิ เป๋นหูหนวก เป๋นข้างซ้าง และเป๋นหูบ่อ เป๋นหมองข้อกัดลมหายใจ๋ เป๋นหวัดจ๋ำไอเมื่อยไข้ บ่ฮู้ว่าได้เป๋นสังจา เหตุตาละกาบ่จ้างปาก เป๋นตุ๊กข์ลำบากเลี้ยงบุตตา เมื่อใดแลบ่หมดตัณหา ก็บ่ป๊นจากตุ๊กข์โดยง่าย ตุ๊กข์ก็ก๋ายสืบไปยาว เลี้ยงลูกหัวสาวปอดีปอหาอยู่ กันว่ามีลูกเลี้ยงหลายกู้ แสนลำบากนักหนา บางพ่องก็มาหื้อกิ๋นป๋า บางพ่องก็มาหื้อกิ๋นข้าว พ่องก็หื้อรบเร้ากิ๋นนม พ่องหัวเข้าป๋ม ไปบ่ได้ก็มานั่งไห้หื้ออุ้มไป ป้อแม่ก็มาตุ๊กข์ใจ๋ ขนาดกั๋วลูกลำบาก ได้เจ็บได้เป๋น กั๋วเด็กเสียแข้งขา กันบ่อยู่ฮักษา ก็จักเสียองค์กะ แต่เล่านั่งอยู่เฝ้าลูกเต้า จ๋นปอวิดเวียกวิดก๋าน บ่ได้ไปจ๋ำศีลกิ๋นตานกับจาวเปื้อนบ้าน เยียะสร้างอันใดก็วิดว้าง ติ้วหาบก้อนหัวดาบ บ่ได้จับหมอนพักผ่อน กิ๋นอันใดก็ได้หยุดหย่อน กั๋วลูกเต้าอ่อน บ่ได้กิ๋นอิ่มเต๋มใจ๋ ผ้านุ่งครัวใบหาซื้อแลก เอาใจ๋แจกหื้อลูกเต้า ก็บ่กุมฮอดเถิงไหน ลูกคนใดบ่ได้ก็มาร้องฮ้องไห้ จ๋นป้อแม่บ่ได้ตุ้มห่ม แม่นเจ็บไข้สันใดก็บ่ได้หยุดหย่อน เพราะลูกเต้าอ่อนกวนขวี บ่ได้หลับนอนดีและหนาวห่มผ้า บึดนึ่งคนนึ่งก็มาจั๊ว บึดนึ่งลูกคนนึ่งก็มาถีบ ลูกแหมคนนึ่งก็มาหยัน ผ้านุ่งปันดวะหลุดก็ซ้ำว่ามาเหม็นบูดและเหม็นจาง เหื่อใครอย่างติดแปดขี้และเยี่ยวแวด ถ้าต๋นแสนเวบนในสังสารวัฏโลกดังภัย บ่ตุ๊กข์โศกเสมอต๋นตี้ แต่นั้นก็เหมือนกั๋นจุคนในโลกใต้เมืองคน พ่องก็หนีละพรากจากกั๋นไปอยู่พันตังใหม่ ก็มาละลูกน้อยไว้กับปิตามารดา แสนโศกาโศกไปแต่นอ เป๋นตุ๊กขเวทนาอยู่ใจ๋ใจ๋ เลี้ยงลูกใหญ่มาจ๋นแก่ ปอยบ่มีคุณต่อป้อแม่สักประก๋าน มาป่อยหื้อป้อแม่ได้ตกตุ๊กข์ผ่านลำบาก หาเลี้ยงปากต๋นต๋าย บ่กึ๊ดเถิงคุณหลายของป้อแม่ อันได้แผ่เมตต๋า เป๋นคนอันตะปะลาใบบอด บ่กึ๊ดฮอดคุณภัย เอาต๋ามวิสัยตั๋วว่าดี จิ่มด่าปิตามารดา บ่แสวงหาเลี้ยงดูอุปัฏฐาก หื้อป้อแม่กั๋นอยากเวทนา ป้อแม่เป๋นโรคาพยาธิ บ่เซาะสอดยามาใส่ เลี้ยงลูกเต้าใหญ่แล้ว ซ้ำบ่เป๋นพโยจนะ อันนี้นาก็เป๋นกับโดยสงสาร ก็เพราะวิบากกรรมแห่งไผมัน อันต๋นได้สร้างมาปางก่อน บาปบุญนั้นบ่ห่อนหายไกล ติดต๋ามไปกู้จาติ เหมือนหมาไล่เนื้ออาจติดต๋าม บ่สะวางโดยง่าย เมื่อใดและบ่เข้าข่ายแห่งมหานครเวียงแก้วนิพพาน ย่อมจักได้ตุ๊กข์ในสงสารหมุนไปมา มาต๋ายต๋าย เกิดเกิด ถ่ายก๋ำเนิดเวียนวน ลางจาติเกิดเป๋นคนลำบาก เปียธิมากเบียดต๋น กรรมมาผจญต่างๆ เป๋นโรคต่างๆ ไอจาม มาเป๋นปู๋มหลามต๊องใหญ่ เป๋นปากใก้บวมป่อง เป๋นส่องกองและลงเลือด เป๋นบ้าดิ้นเดือดเมาโก๋ เป๋นสันโอและขี้คู้ เป๋นริดสีดวงออกหูตวาร เป๋นต๊องมานปุ่มใหญ่ ลำบากใจ๋ปอประมาณ เป๋นโรคก๋านและออกดอก เป๋นสารออกในปุ๋ม เป๋นข้างซุ่มเจ็บปวดป่วยใน ใส่ยาปัจจุได้บ่ถูก เจ็บปวดดูกในเอ็น เป๋นเหน็ดเย็นอัมพาต เป๋นขี้รากส่องกอง เป๋นคอปองติดต่อ บ่มีใผก่อ ก่อยนอนถัง เป๋นต๋าปังและมืด หายใจ๋ฝืดอิดหิว เป๋นจะคิ้วและฝีละอาก เป๋นขี้ขากหิดกอ ฝีในคอในไส้ กิ๋นบ่ได้ปั่นไปมา มาเป๋นเจ็บต๋า ปวดเขี้ยว ยามเมื่อขบเคี้ยว น้ำมูกน้ำลาย เปียธิโลกา จักสังขยานับบ่ได้ บ่มีใผแต่งไว้หื้อเฮา เป๋นแต่เฮากระตำไว้ จาติก่อนมันบ่ผ่อนสูญหาย ดูราสัปปุริสะตังหลาย ตังญิงและจาย สมณเพศฟังธรรมสังเวชแล้ว หื้อพิจารณา หื้อพิจารณาหื้อถี่ เอาเป๋นตี้สงสาร หื้อผันเอานิพพาน เวียงเกี้ยวบ่หื้อได้เวียนต๋ายเวียนเกิด ย้อนนาตุ๊กข์นาตังหลายในโลก เป๋นตี้เศร้าโศกหมองใจ๋ รีบกระตำบุญไปอย่าขาด อย่าได้เกิดเป๋นมนุษย์จาติเสียดาย จุ่งขงขวายฮักษาศีลห้าศีลแปด ภาวนาแขวดต๋ามไป อย่าเป๋นคนจังไรใจ๋บาป อย่าจะหึกหยาบบุบตี๋ จุ่งเมตต๋าผาณีแก่คนและสัตว์ อย่าฆ่าตัดเข่นฆ่า หื้อตั้งหน้าต่อต๋านบารมี เวรกรรมบ่ดีหึกหยาบ บ่สุภาพกองธรรม อย่าใจ๋ดำประมาท หื้อระนึกจาติเกิดเป๋นคน ดังพระทศพลกล่าวไว้ว่า เป๋นของหาได้ยากแต๊นักหนา ก๋านเกิดมาเป๋นคนก็เป๋นบุญอันประเสริฐ ได้ปบศาสนาเลิศกำสอน ควรดีใส่ใจ๋ป้ำเป็งไป ตัดบั้นใจ๋เอาเป๋นคราวเป๋นวาง อย่าเอาตั๋วห่างจากศีลธรรม จุ่งไหว้นบคบยำจุวันคืนค่ำเจ๊า ร่ำเปิงกุณพระเจ้าบทว่า พุทโธ อะระหัง ตุ๊กลมดังเข้าออก เปื้อเปาะฟอกจากมลทิน จุ่งหากิ๋นตางจอบ ประกอบโดยอาชีวกรรม มีก๋านซื้อขายจ่ายแลก บ่หื้อผิดแผกจากศีลธรรม หื้อเว้นจากกรรมอันเป๋นบาป คืออย่าฆ่ามนุษยชาติ อย่าขายเครื่องขาดจีวา อย่าขายสัตว์นานาอันต้านค่า อย่าขายน้ำบาร์ฝิ่นสุรา อย่าขายปิดง้วนสัญญา อันคนกิ๋นต๋ายวายวอด จุ่งละตอดสะวาง หื้อหากิ๋นตังสุภาพ มีต้นว่ากสิกรรม เพาะปลูกเลี้ยงงัวควายเอาลูกใจ๊เปื้อไถ่ และก๊าขายไปต๋ามจอบ อันประกอบโดยสุจริตกรรม หื้อเว้นจากอกุศลกรรม 10 สิ่ง ฮักษายิ่งเสมอกั๋นดี หื้อมีก๋ายะอินทรีย์สะอาด อย่าฆ่าขาดจีวิตสัตว์ต๋าย อย่าได้ล่วงหลายลักลอบ อย่าประกอบกาเมสุมิจฉาจาร อย่ากล่าวข่ากำหานจุต้าน อย่าได้กึ๊ดอ่านหื้อเขาแตกผิดกั๋นไป อย่ากล่าวเยาะเย้ยว่าเล่นหื้อตื่นเต้นตกใจ๋ บ่ตั้งใจ๋อยู่ในธรรม อย่ากล่าวกำฮึกหยาบ จ๋ากำราบฟันแตง เป๋นกำแข็งหยาบจ๋า เป๋นกำสัวกล้าจ๋าดัง หื้อระวังมโนทวารสามสิ่ง อย่าโลภอำล้ำยิ่ง เอาของต้านมาเป๋นของต๋น อย่ากึ๊ดผจญพยาบาทปองอาฆาตผูกเวรกรรม อย่าหันผิดจากกองธรรม อย่าหันว่าเป๋นกรรมจอบแม่น จิตอย่าแล่นสู่มิจฉาทิฏฐิ มันจ้างขวีผาม้างใจ๋อ่วงอ่าง ก๋านงานต้านจวนไปกระตำบุญหื้อตานฮักษาศีลภาวนา ผายแผ่ก็อ้างแต่ว่าข้ามีก๋านบ่สุขสำราญพร้อมไขว้ ก๋านน้อยใหญ่มีหลาย ก็บ่กึ๊ดเถิงวันต๋ายอันจักมา จุจอดรอดต๋นจักได้ตอดตุ่มเสีย แม้นมีลูกมีเมียก็จักเอาตวยไปบ่ได้ เต้าละไว้อยู่หม่องใด แม้นมีงัวควายเข้าของหลาย ก็สูญหายเสียเปล่า บ่เป๋นประโยชน์จะนาเล่ากับต๋น ยามเมื่ออยู่เมืองคนก็เมามัว มัวเมาคนเอาแต่บาปกรรม ฮึกหยาบหากิ๋นผิดธรรม จุมือเล่าเอามาเลี้ยงลูกเต้าและตั๋วคิง บ่คะนิงเถิงบาป ลวดเป๋นคนใบ้หยาบกระด้างแข็ง บ่ยำแยงสังสักหยาด สุดแต่ยกมือขึ้นวาดไหว้พระแก้วสามประก๋าน บ่ฮู้รำคาญ จุกอยู่ลางเตื้อหนีไปอู้ฟู่กำสัปปะระวาจา เก็บกำไปมาเล่าเป๋นกำพราง มีแต่กำผีกำสาง บ่เป๋นสรณะตี้เปิ้ง บ่อาศัยเซิ่งกุณแก้วสามประก๋าน หันเปิ้นโจตนาตางกิ๋นตาน ก็บ่เอาหูใส่ เปิ้นอู้ตังนกตังไก่ ฆ่าเนื้อเบื่อป๋า มันก็เข้ามาหาจูซอบ จ๋าตานตอบกำไปมา บ่ร่ำเปิงหาอายุสังขารอันแก่ มีแต่คนเอาบาปและกรรม บ่ฮู้จักศีลธรรมสักสิ่ง มีแต่ใจ๋หลิ่งน้อมนำ มีใจ๋หลิ่งน้อมหาตางบ่ดี ก๋านเปียธิบังเกิดมี ก็ว่าผีมาลาวี ค่ำมาค่ำ บ่ฮู้ว่าเปียธิพร่ำสงสาร กตาธิก๋านอันต๋นได้สร้างในจาติกว้างแต่หลังมา ความเจ็บและชราเฒ่าแก่ก็มีแต่ธรรมดา ควรพิจารณาถ้วนถี่ หื้อฮู้ตี้บาปบุญกรรม ควรหื้อเอารสธรรม เป๋นดวงไฟต๋ามส่อง จักเตียวต้องในวัฏสงสาร อย่าเอาคนใจ๋ดำมาเป๋นอาจ๋ารย์บอกเล่า จักโศกเศร้าแหน่งใจ๋ รีบกระตำบุญไป อย่าได้ขาด หมั่นฟังพุทธโอวาทกำสอน เป๋นอุทาหรณ์ดังได้สำแดงมา ขอหมู่สาธุนาสาธุจนา มวลหมู่ จุ่งประมาณยั้งบาป อุตสาหะหาบกระตำบุญ บำเพ็งหนุนไปใจ๊ใจ๋ จักเป๋นปัจจัยติดต๋นไปบ่ขาด ตราบเมียนจาติ ปริโยสนัง หื้อปันได้เถิงมหานครเวียงแก้ว อันเป๋นตี้แล้วคือพระนิพพานดีหลี ขีญาอันกล่าวยังธรรมสังเวช ก็บังคมสมเร็จเสด็จ วันนี้ได้ฟังพระธรรมเตสนา ธรรมสังเวช นำมาเตสน์เตสนาเป๋นอุทาหรณ์เตือนจิตเตือนใจ๋หื้อกับญาติโยมศรัทธานาบุญเฮาเจ้าข้าตังหลาย ได้สดับฮับฟังแล้ว ก็หื้อเก็บแกะกรไกเอาแก่นสาร เอาไปกึ๊ดพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ ธรรมเตสนาก็คงบ่ต้องบรรยายเสริมเติมหยังละ เพราะว่าละเอียดยิบ ว่าคนเฮาเกิดมาเป๋นตุ๊กข์เป๋นยากตึงวันนี้ก็เพราะอะหยัง เปิ้นบอกว่าเพราะกรรม เพราะตัณหา กิเลสต่างๆ ตี้เฮานำปา เพราะนั้นก็หาโอกาสตี้สละ สลัดออกไปจากต๋นจากตั๋วเหียพ่อง เพราะว่าถ้าเฮาบ่ฮู้จักสละ มันก็จะป้อจะปอกเข้ามาเหมือนดินปอกหางหมู ก็ฝากไว้กับญาติโยมศรัทธาเน่อ นำไปกึ๊ดพิจารณา แล้วก็ใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันตวย วันนี้ก่อนตี้จะได้อู้ได้จ๋าได้เอ่ยตั๊กตายกับปี้น้องศรัทธานาบุญนั้น ก็ขอนำเอาสาระอานิสงส์ก๋านสร้างห้องปลดทุกข์ สร้างห้องน้ำห้องสุขา เอามาเปิดหื้อญาติโยมตังหลายฟัง แล้วก็เดี๋ยวเฮาค่อยมาอู้มาปะกั๋นเนาะ ห้องน้ำถวายวัด ปลดทุกข์ ชีวิตเปลี่ยนดีขึ้น การสร้างห้องน้ำถวายวัด เป็นบุญสาธารณประโยชน์แก่ส่วนรวม สร้างห้องน้ำถวายแด่พระภิกษุสงฆ์ผู้มีศีลธรรม ให้ผู้ที่มาทำบุญถือศีลปฏิบัติธรรมได้ใช้นั้น อานิสงส์บุญนี้แรงยิ่งนัก ขจัดอุปสรรคในชีวิต ส่งผลให้ผู้ที่มีทุกข์ใจทุกข์กายมาก ประสบปัญหารุมเร้ารอบด้าน จะคลายทุกข์โศกโรคภัยลงได้ ทำให้สุขภาพร่างกายแข็งแรง อายุขัยยืนยาว สามารถช่วยให้ผู้ที่มีทุกข์หนักๆ หรือมีเจ้ากรรมนายเวรจองเวรหนักๆ นั้น ที่กำลังโหมกระหน่ำอยู่ ก็จะคลี่คลายเบาบางลงได้ เป็นการช่วยแก้กรรมหนัก ทุกข์หนัก ไปไหนก็มีแต่คนคอยช่วยเหลือเกื้อกูล เป็นที่เมตตาแก่ผู้พบเห็น เป็นที่รักแก่มนุษย์และเทวดาทั้งหลาย ช่วยให้ปลอดภัยในชีวิต ได้รับแต่สิ่งดีๆ ในชีวิต ทั้งภพนี้และภพหน้า ผลบุญของการสร้างห้องน้ำ สำหรับผู้ที่มีทุกข์หนัก ชาตินี้มีทุกข์มากเหลือเกิน ทำอะไรก็ลำบากยากเข็ญ มีความคับแค้นใจ ไม่สบายใจ ค ควรสร้างห้องน้ำห้องสุขาถวายวัด หรือถวายสถานปฏิบัติธรรม ได้บุญแรงมาก โดยเฉพาะการสร้างห้องน้ำถวายให้พระภิกษุสงฆ์ ให้ผู้มีศีลธรรมได้ใช้ เป็นการแก้กรรมหนัก ปลดทุกข์ได้โดยแท้ มีเรื่องเล่าในสมัยพุทธกาล ถึงอานิสงส์การสร้างเวชกุฎี หรือห้องน้ำห้องสุขา ถวายไว้ในพระพุทธศาสนา มีความว่า พระพุทธองค์เสด็จประทับในเชตวันมหาวิหาร แห่งกรุงสาวัตถี มีมานพคนหนึ่งเป็นช่างทอง ทำกิจการค้าขายทองอยู่ในกรุงสาวัตถีนั้น จนร่ำรวยมีทรัพย์สมบัติมาก อยู่มาวันหนึ่ง มานพคิดว่า เราค้าขายทองก็มีความเจริญรุ่งเรืองขึ้นตามลำดับ ทรัพย์สมบัติที่ได้มาด้วยความยากลำบาก ก็ไม่อยากให้สูญหายไปโดยเร็ว มีวิธีไหนบ้างหนอ ที่จะรักษาเก็บทรัพย์สมบัติไว้ได้ เขาตริตรองหาวิธีที่จะเก็บทรัพย์สมบัติให้อยู่ได้นาน ก็ไม่พบวิธีที่จะป้องกันความเสื่อมเสียของทรัพย์สมบัตินั้นได้ ก็จะมีอยู่วิธีเดียวเท่านั้น ที่จะรักษาทรัพย์สมบัตินั้นให้ติดตัวไปในอนาคตได้ ก็คือการฝังทรัพย์นั้นไว้ในพระพุทธศาสนา จากนั้นก็ใคร่ครวญต่อไปว่าจะทำอะไรดี สิ่งอื่นๆ ก็มีผู้ทำไว้หมดแล้ว ก็จะมีแต่ห้องน้ำเท่านั้น ที่ยังไม่มีใครทำเลย เมื่อคิดเช่นนั้นก็ทำการสร้างห้องน้ำขึ้นมา เมื่อทุกอย่างเสร็จเรียบร้อย ก็ทำการฉลองอย่างยิ่งใหญ่มโหฬาร พร้อมมอบถวายแด่พระภิกษุสงฆ์ แล้วจึงตั้งความปรารถนาว่า ด้วยอำนาจแห่งทานนี้ เมื่อข้าพเจ้ายังไม่ถึงพระนิพพานเพียงใด ขึ้นชื่อว่าความทุกข์อันเกิดจากโรคภัยต่างๆ จงอย่าได้บังเกิดแก่ข้าพเจ้าเลย พระสงฆ์ก็โมทนาว่า ขอความปรารถนาของท่านจงสำเร็จเถิด ครั้นเมื่อมานพได้ตายไปแล้ว ก็ไปเกิดที่สวรรค์ มีวิมานทอง มีเทพธิดา 1,000 องค์เป็นบริวาร อยู่มาวันหนึ่ง ภิกษุทั้งหลายนั่งสนทนาถึงมานพหนุ่มนั้น พระพุทธเจ้าได้เสด็จมาถึงที่นั่นพอดี จึงได้ตรัสถามว่า ดูก่อนภิกษุทั้งหลาย พวกท่านนั่งสนทนาเกี่ยวกับเรื่องอะไร เมื่อภิกษุทั้งหลายกราบทูลให้ทรงทราบแล้ว พระองค์ก็ทรงตรัสตอบภิกษุทั้งหลายว่า มานพผู้เป็นช่างทองผู้นี้ เป็นผู้ที่ไม่ประมาทในชีวิต ได้สร้างห้องน้ำด้วยจิตศรัทธาเลื่อมใส บูชาพระรัตนตรัย ได้เสวยสุขในสุคติโลกสวรรค์ และเป็นปัจจัยให้ถึงซึ่งพระนิพพานในอนาคตกาล ในครั้งอดีต อันนี้เป๋นอานิสงส์ของก๋านกึ๊ดล้ำต๋ำสร้างห้องปลดทุกข์ หรือว่าห้องน้ำห้องสุขา ตี้ตุ๊ลุงได้เจริญปอนประชาสัมพันธ์เจิญจวนญาติโยมเฮาเนาะ ได้ร่วมกั๋นสร้าง วันนี้ก็ได้เอาอานิสงส์ของก๋านสร้าง มีจาใดพ่อง ญาติโยมฟังแล้ว มีจิตเจตนาศรัทธาใค่ร่วม ก็เจริญปอนเจิญได้เน่อ ขอกราบขอบพระคุณในเมตตาบารมี ต้านเจ้าอาจ๋ารย์พระครูสิริวชิโรภาส ครูบาเจ้ามหาสมเพชร วัดสันป่าฝ้าย หรือว่าวัดป่าม่วงสันป่าฝ้าย ได้ร่วมถวายปัจจัยมา 1,000 บาท ขอบคุณอนุโมทนาบุญตวย ต้านผู้ใดมีจิตเจตนาศรัทธาอยากจะร่วม ก็เจริญปอนเน่อ ขอบคุณโยมแม่อำพร กรแสง บ้านหนองบ่าจับ ตำบลแม่แฝก อำเภอสันทราย ร่วมโมทนาบุญเป๋นเจ้าภาพปูน 10 แก่น เป๋นเงิน 1,000 บาท ขอบคุณโยมแม่โสม อินยาศรี บ้านหนองบ่อแฮ้ว อำเภอเมือง จังหวัดลำปาง ร่วมทำบุญบริจาคปูนห้าแก่น เป๋นเงิน 500 บาท แม่บัวจำ แว่นแจ้ง บ้านเจตวัน หนองหมู ร่วมทำบุญปูนสองแก่น 200 บาท ขออนุโมทนาบุญกับทุกท่านเน่อ นี่ตี้ได้ฮ่ำฮอมมาร่วมมาบำรุงก็ขอบคุณตวย แล้วก็มีโยมแม่ศรีนวล รันจวน ร่วมทำบุญปูนสองแก่น 200 บาท สาธุอนุโมทนาบุญตวย ก็เวลาก็ล่วงเลยไป เหลือเวลาแถมน้อย เป๋นเวลาต๋ามรายก๋าน เพื่อสาธุชนญาติโยมใค่อู้ใค่จ๋ากับตุ๊ลุงยามเจ๊า ตลอดจ๋นใค่ฮ้ายใค่ฮอมใค่ร่วมโมทนาบุญตวย ก็โทรศัพท์กั๋นเข้ามาได้เน่อ 0817836540 น้อมกราบถวายการต้อนรับหลวงป้อท่านพระครูโกมุตสิทธิการเน่อ หลวงป้อได้เข้ามาติดต๋ามฮับชมฟังธรรมปื๊นเมืองตางเฟซบุ๊กไลฟ์ตวย แล้วก็มีคุณโยมยายเพลินเปื้อนเกษตร นางฟ้าสายบุญ โยมแม่ปราณี พยัคฆ์ไคหพล โยมแม่ละอองแก้ว ชุ่มใจ ตี้ก่ำลังเข้ามา แล้วก็มีโยมแม่สุปราณี รูมา เดี๋ยวก่อนเน่อ ป้อเลี้ยงเน่อ ตักตายปี้น้องเดี๋ยว มีคุณโยมตู่ โยมหยังก็ สุรัตน์ เสาคำ ก่ำลังเข้ามาชมตางเฟซบุ๊กไลฟ์เนาะ โยมแม่สุปราณี รูมา ขอบคุณอนุโมทนาบุญตวย อ้าว เจริญปอนโยมป้อเลี้ยงธนวัฒน์ ไหว้สาครูบาต้านเจ้า ทุกวัดทุกวาเน่อ ตี้ได้เข้ามาดูมาชมต้านพระครูเฮา ขอไหว้สาเอฟซีตวยเน่อ นักศีลนักบุญ ตี้ได้ร่วมบุญศีลตานตวยกั๋น ไหว้สาต้านพระครูตุ๊ลุงในวัง โอ้ย วันนี้ได้ธรรมมาดีแต๊ดีว่าเนาะ บรรยายจ๋นครบถ้วนเลยเนาะ ขันตั้งมันเติง ดีแต๊ ขันตั้งมันเติง หื้อจะถวายขันตั้งหื้ออยู่เน่อ ขันตั้งมันเติง สาธุ ก๋ำลังใจ๋ของแก้วเจ้าสวัสดิ์ พุทธ พระธรรม พระสงฆ์ คุ้มครองต้านพระครูเน่อ ไหว้สาครับ สาธุ อนุโมทนาบุญเน่อ กับป้อเลี้ยง สาธุ ก็เป๋นก๋ำลังใจ๋จากโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ก็วันตี้ 13 วันตี้ 12 ก็แสดงความชื่นชมยินดีในบารมีธรรม ตี้ตางโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ มหารัตนอุบาสกอุบาสิกา ผู้ทำนุบำรุงพระพุทธศาสนา ก็ได้รับก๋านพิจารณาเป๋นบุคคลต้นแบบ บุคคลผู้บำเพ็ญประโยชน์ หรือว่าบุคคลผู้สนับสนุนตัวอย่างตางสังคม สนับสนุนพระพุทธศาสนา จะได้เข้ารับรางวัลโพธิธรรมจักรตี้พุทธสถาน ทั้งสองท่าน คือทั้งป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาตวย วันตี้ 12 ก็เปิ้นจะมีพิธีมอบตี้พุทธสถาน ก็ป้อเลี้ยงก็เป๋นก๋ำลังใจ๋ เป๋นก๋ำลังสำคัญในก๋านพัฒนาวัดวาราม โดยเฉพาะวัดวังสิงห์คำ ตี้เจริญก้านกุ่งรุ่งเรืองมา ก็กล้าอู้ได้ว่าโดยก๋ำลังทรัพย์ ซึ่งได้แป๋งทรัพย์ภายนอกเป๋นทรัพย์ภายใน ทำนุบำรุงวัด ก็อนุโมทนาบุญฮักษากับป้อเลี้ยงแม่เลี้ยงตวย อ้าว ใค่จะอู้จะเอยจะจ๋าตวยตุ๊ลุงแหม เข้ามาเน่อ 0817836540 ตุ๊ลุงจะดำเนินรายก๋านไปแหมสัก 2-3 วัน และจากนั้นก็จะขอลาพักเน่อ อันนี้แต๊ๆ ลาพักสักระยะ แล้วก็ แต่ว่าบ่ใจ้ไปไหน เสียงยังอยู่นะ ตั๋วก็จะได้ปฏิบัติธรรมหื้อพ่อง จะได้พักได้ผ่อน จะมีธรรมะแบบเป๋นแห้งก่อน เพราะว่าช่วงนี้สุขภาพเอยหยังเอยก็ภารกิจหยังต่างๆ ก็นัก แต่ก็จะแวบๆ มาเป๋นเตื้อ มาสดๆ เป๋นเตื้อ ช่วงหลังๆ นี่จะเป๋นแห้งก่อน เพราะว่า เจริญปอน อ้าว เจริญปอน แม่สมศรี หนองกอก แม่แตง สาธุ ฟังแล้วเป๋นก๋ำลังใจ๋หื้อต้านนะเจ้า อนุโมทนา สาธุเน่อ แม่สมศรี หนองกอก แม่แตง ฟังอยู่ สาธุ อนุโมทนาบุญ ใผจะอู้จะเอ่ยตวยแหมเน่อ ก็โทรศัพท์เข้ามา จะอยู่สดๆ ไลฟ์สดๆ แหมสักวันสองวันเน่อ แล้วก็จากนั้นก็คงจะห่างหายไปหน่อย ก๋ำลังใจ๋ก็บ่มี มีวันสองวัน มีคนสองคน ก็อย่างตี้ได้บอก ถ้ามันไหลโละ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 นี่ เออ มันม่วน อย่างนักร้องน่ะ ฮ้องเพลงแต๊ๆ แต่พวงมาลัยก็บ่หัน เปิ้นเตียวก๋ายวุ่นวะวุ่นวาย เปิ้นจะหาผ่ออะ ใผ อันมอกชำเลืองต๋านี่ก็เลย อ้าว เจริญปอน แม่ปาน ว่าใด สัญญาณบ่ดีเน่อ เอาเข้ามาใหม่ เอา เจริญปอน เสือใต้ เอ้า เจริญปอน สาธุ เดินสายบุญไปก่ะ เออ ดีละ โมทนาบุญเน่อ สาธุ ฝากบุญตวย เอาบุญตวยกั๋นเน่อ สาธุ โยมแม่ปราณี นางฟ้าสายบุญ ก็เป๋นรัตนอุบาสก อุปถัมภ์วัด ช่วงนี้เดินสายทำบุญ งานปอยล้อ หลายตี้หลายแห่ง ก็อนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหพลตวยเน่อ ไปทำบุญตี้ไหนก็อธิษฐานตวย อันนี้ส่วนของตุ๊ลุงเน่อ บ่ได้ฮอม บ่ได้ตวยนักก็ออกเผื่อหื้อสักบาทสองบาท เป๋นบุญเป๋นกุศลตวย เอ้า เจริญปอน สายต่อไป 0817836540 ใผจะอู้จะเอ่ยตวย เหลือเวลาแถม 3 นาที เข้ามาได้ ต๋อนนี้โล่งลึ่ง มีก่อ ก๋ำลังจ๋อย อ้าว เจริญปอน เออ เจริญปอน เมินแล้วบ่ได้โทรมา เพราะว่าบ่มีไลน์อย่างเปิ้นน่ะเนาะ โอ้ มันเป๋นไลน์จะได้ โทรศัพท์ไปใจ๊ไลน์ แล้วก็ยกหูก็กดเบอร์ แล้วก็มันมีไลน์มีลวงอย่างนั้น ตุ๊ลุงอ่านไลน์คนนั้นไลน์คนนี้ อ๋อ อันนี้บ่ใจ้ไลน์ อันนี้เป๋นเฟซบุ๊ก ก็หื้อสะออนสมัครหื้อเหียก่ะ มันต้องไปสมัครเฟซบุ๊ก ไปเป๋นเปื้อนกั๋นในเฟซบุ๊ก มันจะหัน ก็โทรศัพท์มี มันได้หมดแหละ จะโทรมาหาตุ๊ลุงก็กั๋วบ่ตันสมัย ก็อันนี้โทรตางนี้ อันนี้ตางบ้าน ตางนี้ต้องดูตางเฟซบุ๊ก เออ ก็จะบางพวกเปิ้นก็ตึงสอง เจ้า โทรตึงสองได้ เจ้า ฟังอยู่เน่อเจ้า เออ สาธุ ก็จะได้อู้อยู่ตวยกั๋นแหมสักวันสองวัน จากนั้นก็จะเป๋นแห้งๆ เออ ไม่เป๋นไร ก็ยังดีอยู่ เพราะก๋ำลังใจ๋มันไม่มี มีก่าสี่ห้าคนฟัง แต่บ่โทร เพราะฉะนั้นก็ฟังไป แต่ไม่ต้องโทรละเนาะ ฟังก่าเสียงก็เอาเนาะ เพราะหื้ออู้ก็บ่มีใผอู้ตวยหรอก เจริญปอน อ้าว เจริญปอน สายต่อไป เออ เจริญปอน แม่เพ็ญศรีอยู่ห้วยไทรใต้เจ้า เออ สาธุ ฟังทุกวันเลย อนุโมทนา เจ้า อนุโมทนาบุญกับทุกท่าน 7 โมงตรงละ มีใผละเนาะ ตึงมีมอกเก้าสาย 10 สาย เก้าคน 10 คน ห้าคน หกคน ก็โมทนาเน่อตี้เสียสละเวลาอันน้อยนิด ให้ก๋ำลังใจ๋โทรศัพท์เข้ามา ต๋อนนี้เวลาหมด หมดเวลา อ้อ อีดูเปิ้น เปิ้นบ่โทร เฮาก็ว่าเปิ้นบ่โทร โทรเข้ามาละ เมตต๋าเวลาแหมนิ้ว อ้อ เจริญปอน สวัสดีค่ะ เออ เจริญปอน เจ้า พอดีเจ้าอยู่อันวัดหอนกานเนาะ สันป่าสักนี่นะคะ เออ ได้นั่งฟังตุ๊ลุง ฮู้สึก เจ้า เดี๋ยวถ้ามีโอกาสเจ้าจะไปร่วมทำบุญตี้วัดวังสิงห์คำนะเจ้า ได้เลย ลูกนี่มานี่ เจ้า เจ๊ไก๋ เจ้า นั่นก่ะเจ้า โอ้ แต่ว่าได้ยินตุ๊ลุงอู้เรื่องใส่ชุดขาวไปวัด โอ้ ซึ้งขนาดเลย เออ เจ้า อู้ตลอด เจ้า ทุกวันพระแหละ เจ้า เดี๋ยวเจ้านะ มีโอกาสเจ้าจะเข้าไปแอ่ววัดนะเจ้าเนอะ ไปร่วมทำบุญ สาธุ อนุโมทนา ค่ะ เนอะ เจ้า เจริญปอน ค่ะ สวัสดีค่ะ บ้านหอนกาน สันป่าสัก สารภี ใก้กั๋นนี่เนาะ อนุโมทนาเนอะ วันนี้เวลาหมด หมดเวลาละ ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันในต่อไป ข อความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า กับป้อออกแม่ออกศรัทธานาบุญกู้คู่กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ